నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నా ఇదొకే అనిపిస్తే నేను తినాలి దగ్గరికి వచ్చావా చెప్పు చేయబోతున్నాను आपला नंबर माहिती याचं एवढं देखवा टोटल देखवा మనము నా ఫోన్ తీస్తే నా ఫోన్ తీసుకొని ఎవరిదే కాల్ చేసి కలిపో ఇస్తావా చెప్పు తీసుకుంటా ఇస్తావా ఫోన్ ఎక్కడ తీసుకో ఇస్తావా చెప్పు తీసుకోవాలంటే ఈ రోజు మాట్లాడు ఏంటి అసలు ఏంటి సారి పట్టుకోండి అమ్మాయి నచ్చండి రా